ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިނިސްޓަރ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އައިޝަތު މުޙައްމަދު ދީދީ، ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލް، އާކްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ މެމްބަރ މުރްތަޟާ މޫސާ، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް. އެފްއޭއެމް ފައުންޑޭޝަންގެ އިސްނެގުމާއެކު އާކާ ގުޅިގެން ޗައިލްޑް ސޭފްގާޑިން ޕޮލިސީއެއް އެކުލަވާލެއްވި ކަމަށްޓަކާ ތިބޭފުޅުންނަށް މުބާރަކްބާދީ ދަންނަވަން. އަދި މި މުހިއްމު ޕޮލިސީ އިފްތިތާޙް ކުރުމުގެ ޙަފްލާއަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި ދުވަސް ފާހަގަކުރަނީ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނާ، ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނަށް އަމަލުކުރަން ފެށިފަހުން އައި އުފާވެރި ދުވަސްތަކުގެ ތެރެއިން ދުވަހެއްގެ ގޮތުގަ. އެއީ، ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭ ގާނޫނު ސީރިއަސް ކަމާއެކު ބަލައިގަނެ، މުޅި ގައުމުގެ ކަންބޮޑުވުން އޮތް ކަމެއްގަ ކުޅިވަރުގެ ތެރެއިން ހައްލެއް ހޯދަން ވިސްނަވާ ޕްރޯއެކްޓިވްކޮށް މިކަން ފެއްޓެވީތީ. އަދި މި ގާނޫނުގެ ތެރެއިން އެކި އެކި ފަރާތްތަކަށް މަތިކޮށްފައިވާ ޒިންމާތަކުގެ ތެރެއިން އެފްއޭއެމްއަށް ކުރެވޭނެ ކަންކަން ބަލާ ތަންފީޒު ކުރަން ރާވާފަވާތީ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ކުދިންނާ ގުޅޭ ކަންކަން ނިންމުމުގަ ނޫނީ ކުދިންނަށް އަސަރުކުރާނެ ކަންކަމުގަ ބަސްބުނެ ކުދިންގެ ބައިވެރިވުން އޮތުމަކީ، ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކޮށްދޭ ގާނޫނުން އެކުދިންނަށް ކަށަވަރުވެފައިވާ ހައްގަކަށް ވާއިރު، އަދި އެއީ ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާގެ އެންމެ މުހިއްމު އެއް އަސާސް ކަމަށް ވާއިރު، އެފްއޭއެމްގެ ޗައިލްޑް ސޭފްގާޑިން ޕޮލިސީ އެކުލަވާލިއިރު، ކުދިންނާ މަޝްވަރާ ކޮށް، ކުދިންގެ މަޝްވަރާ ހޯދާފައިވާތީ އަޅުގަނޑު ނިހާޔަތަށް އުފާކުރާ ވާހަކަ ދަންނަވަން. މި ފުރުސަތުގަ ޗައިލްޑް ސޭފްގާޑިންއާ ޗައިލްޑް ޕްރޮޓެކްޝަންގެ ތަފާތު ފާހަގަކޮށްލުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އަޅުގަނޑު މި ޑެފިނިޝަން އިނގިރޭސި ބަހުން ކިޔާލާނަން. Sportsanddevelopment.org define child safeguarding as keeping all children safe from harm, abuse, exploitation, violence, and neglect, whereas child protection is protecting individuals who have been identified as being at risk of harm, abuse, exploitation, violence, and neglect. Child protection is important but should be considered a last resort of child safeguarding. މި ޑެފިނިޝަންގަ ވާ ގޮތުން ނަމަ، ޗައިލްޑް ސޭފްގާޑިންއަކީ ރައްކާތެރިކަމާ ހިމާޔަތް ފޯރުކޮށްދިނުމުގެ އެންމެހާ އަމަލުތަކާ ފިޔަވަޅުތައް އެކި ޒާތުގެ އަނިޔާއިން ހުރިހާ ކުދިން ރައްކާތެރިކުރުން. ޗައިލްޑް ޕްރޮޓެކްޝަންއަކީ ނުރައްކަލަކަށް ހުށައެޅިދާނެ ކަމަށް ފާހަގަކުރެވިފައިވާ ކުދިން ރައްކާތެރިކޮށް ކަށަވަރުކުރުން. ސޭފްގާޑް ކޮށްދިނުމުގެ މަޤްޞަދަކީ ނުރައްކަލަށް ހުށައެޅުނަ ނުދިނުން. ރައްކާތެރިކަން ދޭންޖެހޭ ފަދަ ހާލަތަކަށް ކުއްޖާ ހުށައެޅުނަ ނުދީ، ރައްކާތެރިކަމުގެ ވެށީގަ ކުއްޖާ ދެމެހެއްޓުން. އާދެ، ކުޅިވަރު ތެރޭ ހަރުދަނާ ޗައިލްޑް ސޭފްގާޑިން މެޝަރސް މުހިއްމު ވަނީ މިހެން ވެގެން. އަދި ކުދިންގެ ހެދި ބޮޑުވުމާ މުޅި ހަޔާތުގަ ކުޅިވަރަކީ އޭގެ ޒާތުގަ ރައްކާތެރިކަމާ ހިމާޔަތް ފޯރުކޮށްދެވޭނެ ކަމަކަށްވާތީ. އަދި ކުޅިވަރުގެ މާހައުލަކީ ހިމާޔަތް ލިބޭ ރައްކާތެރި މާހައުލަކަށް ވާން ޖެހޭ. މިކަމުގެ ތަޖްރިބާކާރުން މިކަމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން ވިދާޅުވެފައިވާ ސަބަބުގެ ތެރެއިން ދެކަމެއް ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް، ކުދިން ކުޅިވަރުގަ ބައިވެރިވެގެން އުޅޭ އިރު، އެކުދިންނާ ދިމާވާ ކަންކަމާ، އެކުދިންގެ ކަންބޮޑުވުންތައް އެ އޯގަނައިޒޭޝަންގަ ހިއްސާކުރަން ޖެހިލުންވޭ. މީގެ ސަބަބުތަކުގެ ތެރޭގަ ކުދިން އެކުދިންގެ ކޯޗުންނަށް ކުރާ އިޙްތިރާމާ، އެ އޮންނަ އެޑްމައިރޭޝަންއާ، އެއް ޓީމެއްގެ ގޮތުގަ މަސައްކަތްކުރާއިރު އޮންނަ އެއްބައިވަންތަކަމާ، އެއްބައެއްވަންތަކަމާ، އަދި ހަމަ އެއާއެކު ޓްރޭނިންގަޔާ ޗޭންޖް ރޫމްގަ ވެސް ވަރަށް ކައިރީގަ އުޅެން ޖެހުން ހިމެނޭ. މިއިން ކޮންމެ ކަމަކީ ވެސް ކުއްޖަކަށް ޖިސްމާނީ ނުވަތަ ނަފްސާނީ ނުވަތަ އެހެން ގޮތަކުން ވެސް އަނިޔާއެއް ދީފާނެ ކަހަލަ މީހަކުގެ ކިބައިން ސަލާމަތްވުމަށް އުނދަގޫވެދާނެ ކަންކަން. ކުޅިވަރުގެ ތެރޭގަ ތަހައްމަލްކޮށްފައިވާ ނަފްސާނީ، ޖިސްމާނީ، ޖިންސީ އަނިޔާ އެކި އެކި ތަފާތު ކުޅުންތެރިން، ދުނިޔޭގެ މަޝްހޫރު ކުޅުންތެރިން ވެސް އެ ވާހަކަ މާ ފަހުން ދައްކާކަމީ މީގެ މިސާލެއް. ދެވަނަ ކަމަކަށް ތަޖްރިބާކާރުން ވިދާޅުވާ ގޮތުގަ، ޗައިލްޑް ސޭފްގާޑިން ޕޮލިސީއެއް އޮތުމުގެ ފައިދާ ވަނީ ހަމައެކަނި ކުދިންނަކަށް ނޫން. ކުދިންގެ ކޯޗުންނާ މެނޭޖްމަންޓަށް ވެސް މިކަމުގެ ފައިދާ ވޭ. މިސާލަކަށް، މިފަދަ ޕޮލިސީއެއް އޮތުމުން އެންމެނަށް ވެސް އެނގޭނެ ކޮބައިކަން ކަން ކުރަންވީ ގޮތަކީ، ކޮބައިކަން ނުކުރަންވީ ކަންތަކަކީ. އަދި ކަންބޮޑުވާ ކަމެއް ދިމާވެއްޖެނަމަ، އެކަން ރިޕޯޓް ކުރަން ހަދާނެ ގޮތް ކުދިންނަށް އެނގޭނެ. ހަމަ އެހެންމެ ކަމެއް ދިމާވެއްޖެނަމަ، އެހީތެރިކަން ހޯދާނީ ކިހިނެއްކަން ކުދިންނަށްވެސް، ކޯޗުންނަށްވެސް އެނގިފަ އޮންނާނެ. އަސާސެއް ނެތް ތުހުމަތުތަކުން ކޯޗުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންކަން ބަޔާންވެފަ އޮންނާނެ. މިސާލަކަށް، ކުދިން ގައިގަ ލޯބިން ނަމަވެސް އަތް ނުލުން، ކުއްޖާޔާ އެކަނި ބައްދަލު ނުކުރުން، ކުއްޖާޔަށް މެސެޖް ނުކުރުން. މީގެ އިތުރުން އަދި ކުއްޖެއްގެ މައްސަލައެއް ހުށައެޅުމުން އެކަމަށް އިޖާބަދޭނެ ގޮތް މެނޭޖްމަންޓަށް އެނގިފާ އޮތުން ފަދަ ކަންކަން ހިމެނޭ. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ ކުޑަކުދިންގެ ހައްގުގަ މިއަދު އެފްއޭއެމުން އާކާ ގުޅިގެން ތި ފެއްޓެވި މަސައްކަތުގެ އިންތިޒާމްތައް ހަރުދަނާވެ، ނަތީޖާ ނެރުމަށް އިސްކަން ދިނުން އެއީ ކޮންމެ ދުވަހަކު އަހައްމިޔަތު ދޭ ކަމެއްކަމުގަ ވުން. އަދި އެފްއޭއެމުން މި ދެއްކެވި މިސާލު އެހެން ކުޅިވަރު އެސޯސިއޭޝަންތަކުން ވެސް ބަލައިގަނެ، އޭގެ ސަބަބުން ކުޅިވަރު މައިދާނަކީ ހާމަކަން ބޮޑު ގޮތެއްގަ ކުދިންނަށް ރައްކާތެރިކަން ލިބި، އިތުބާރާއެކު އެކުދިންގެ ކަންބޮޑުވުންތައް ހިއްސާކުރެވޭނެ ތަން ކަމުގަ ވުން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.